谁头话两句问两句，为了真相誓豁出去，没证据谁说对，你公开公正进取，骂两句嘈两句，你只也为爱心碎，罪恶有根可据，幸福必须靠多争取，共遇也变情，唯有去错里反正，要靠奋斗过程公式真爱的本性。ខ្ញុំជាកូនប្រុសរបស់ឈិនម៉ង់ជីមោះឈិនជឺជឺបងស្រីអីនឹងយូរហើយមែនទេខ្ញុំមិនអាចទេគេមិនអាចជាកូនរបស់ឈិនម៉ង់ជីទេនេះជាកូនប្រុសធម៌របស់ខ្ញុំលោកថាមែនគឺមែនណែអាណាផោតាំងខ្ញុំថាមែនគឺមែនហើយមិនចាំបាច់ផោតាំងនោះឡើយលោកមិនថាអ្នកណាជាកូនអ្នកណាទេចាប់ផ្ដើមអ្នកអត់ពាក់ព័ន្ធឈរទៅម្ខាងមកអីយ៉ាខ្ញុំចេះដាក់ខ្លួនឯងហើយលោកម្ចាស់ឈឹមខ្ញុំបាទឈិនជឺជឺជាគ្រូបណ្ដឹងរបស់ជនសង្ស័យផឹងឆាំងក្នុងឃាតកម្មអ៊ីវ៉ាន់គួននៅបននេះសៀងលោកម្ចាស់ខ្ញុំបាទចាំងស៊ឺវៃជាគ្រូបណ្ដឹងរបស់ជនសង្ស័យលោកយើឡាយម្នាក់នេះជាប្រពន្ធរបស់អ៊ីវ៉ាន់គួនសូមលោកម្ចាស់ឈឺរោគយុតិធម៌ឲ្យប្តីខ្ញុំផងថ្ងៃនោះអ៊ីវ៉ាន់គួនត្រូវគេឃើញស្លាប់នៅក្នុងបន្ទប់បនអ៊ីសៀងអ្នកពិនិត្យសាកសពបញ្ជាក់ថាគេត្រូវឃាតករប្រើអាវុធស្រួចចាក់ស្លាប់ពីក្រោយរាប់ជាការធ្វើឃាតឆោតដោយកុលឈើធ្វើអីបន្តិចទៀតលោកត្រូវដណ្ដើមនិយាយមុនបញ្ចេញរិទ្ធដាក់កូនខ្លាំងខ្លាំងនោះយល់ហើយណែអូលោយើឡាយនឹងផឹងឆាងស្រាប់តែសម្រុកជុលមកឮថាលោយើឡាយនឹងផឹងឆាងកើតមានចំនួនជាមួយនឹងអ៊ីនវ៉ាន់គួននៅកន្លែងកើតហេតុដូច្នេះពីរអ្នកនឹងជាប់សង្ស័យខ្លាំងឈិនជឺជឺចាងស៊ឺវៃអ្នកទាំងពីរតើអ្នកណាជាអ្នកនិយាយមុនលោកម្ចាស់បើចង់ដឹងពីចំណុចសំខាន់នៃរឿងក្តីនឹងខ្ញុំនឹងវែកញែករាយរ៉ាប់ប្រាប់លោកអើយចាំនិយាយមកទី1លោកមេកងសៀហៅប្រទះឃើញដានស្បែកជើងនៅមុខបង្អួចនៃបន្ទប់ដែលអ៊ីនវ៉ាន់គុនស្លាប់យប់ថ្ងៃកើតហេតុភ្លៀងខ្លាំងណាស់ជឿថាគេបន្សល់ទុកមុនពេលដែលគេវាចូលក្នុងបន្ទប់ទី2តាមសម្ដីអ្នកនាងសៀវហុងនៅបនអ៊ីសៀងថាក្រោយពេលអ៊ីនវ៉ាន់គួននឹងលោយើឡាយឆ្លោះគ្នាមុនពេលចាប់ខ្លួនគេនៅជាមួយអ្នកនាងសៀវហុងក្នុងបន្ទប់មួយទៀតនៃបនអ៊ីសៀងម្យ៉ាងទៀតមួយទូខ្លួនលោយើឡាយអត់មានទៅទឹកឡើយបានន័យថាស្មួតរឿងទី3ខ្ញុំបានវាស់ជើងឆ្វេងរបស់ផឹងឆាងមានទំហំត្រូវគ្នានឹងដានស្បែកជើងនេះចាងស៊ឺវៃលោករអ៊ូរទាំយូរហើយតើលោកចង់និយាយពីអីទៅចាងស៊ឺវៃនិយាយថាយប់ថ្ងៃកាត់ហេតុមានភ្លៀងខ្លាំងដានស្បែកជើងគឺឃើញតកបន្សល់ទុកពេលដែលវាចូលកន្លែងកាត់ហេតុឡោយើឡាយយប់នោះមានសៀវហុងបញ្ជាក់ថាគេនៅក្នុងបនអ៊ីសាំងមិនបានតាទេម្យ៉ាងទៀតស្បែកជើងគេក៏អត់ទៅទឹកដែរដូច្នេះឡោយើឡាយមិនបានវាចូលបន្ទប់អ៊ីវ៉ាន់គុនទេរីឯជនសង្ស័យម្នាក់ទៀតផាំងឆាំងជើងរបស់គេជនសង្ស័យម្នាក់ទៀតផាំងឆាំងជើងគេទំហំប៉ុនដានស្បែកជើងនោះហេតុនេះឃាតករគឺផាំងឆាំងមិនខុសទេគឺមានតែអញ្ចឹងឃាតករគឺផាំងឆាំងមិនហើយគឺគេហើយខ្ញុំយល់ថាចាងស៊ឺវៃនិយាយមានចន្លោះច្រើនណាស់និយាយមកទី1គ្រូបណ្ដឹងចាងថាឃើញដានស្បែកជើងនោះប្រឡាក់ភក់ក៏ថាច្បាស់ជាយប់នោះមេឃភ្លៀងជន់ទៅទឹកទើបបន្សល់ទុកនេះគ្រាន់តែជាបុគ្គលគេប៉ាន់ស្មានគឺមិនពាក់ព័ន្ធសោះឡើយដានស្បែកជើងនោះប្រហែលជាបន្សល់ទុកយូរហើយក៏ប្រហែលជាឃាតករមានចេតនាបន្សល់ទុកដើម្បីបំវែងដានដូច្នេះប្រហែលជាទង្វើរបស់លោយើឡាយយប់នោះក្នុងបនអ៊ីសៀងអូមើលទៅរូបរាងលោយើឡាយអេណារវិយ៉ាងណឹងមែនឬអត់មែនហើយគេរាវយ៉ាងណឹងមែនហើយសុំស្ងាត់តែអ្នកនាងសៀវហុងថាលោយើឡាយនៅក្នុងបនអ៊ីសៀងអត់ទៅណាទេនេះជាចន្លោះប្រហោងទី2លោកមិនបានសួរអ្នកនាងសៀវហុងឲ្យបានច្បាស់ខ្ញុំវិញបានសួរអ្នកនាងសៀវហុងច្បាស់ហើយគេថាលោយើឡាយបានទៅបង្គុនកំឡុងពេលនោះគ្មានអ្នកណាដឹងថាលោយើឡាយបានធ្វើអ្វីនោះទេចុះបើពេលនោះគេទៅបង្គុនមែនមិនអាចទេបើលោយើឡាយពិតជាទៅបង្គុនពិតមែនជាងគេទាំងគូច្បាស់ជាទៅទឹក
รู้เต๋อบังก้นในบ่อนไอเสียงเต๋อฉลองกัดตีเทือกขังกร้อยเนี่ยเนียงเสียหงทาล้อเยื่อไหลอัดบ้านตะตึกไอเต้จังล้อเยื่อไหลทาคลุ้นเต๋อบังก้นกู้จิกากระห้องให้ดับไว้เต๋อกระห้องเก้รู้เก้เต๋อสำหรับอีวันกุนอายุติดทอนนะลูกมิจ้าอายุติดทอนนะแต่ด้านสบายเชิงนี้เบาสบายอย่างไม่เวงหาไอ้กมิ้นต่ำหงปนเชิงระบบพังช้างลูกมิจ้าจนล็อตีเบย์กู้ต่ำหงในด้านสบายเชิงนี้มันขอเต้เจิงระบบผังช้างปนด้านสบายเจิงนี่เปิดเม่นได้จุดตู้เต้เจิงบล็อกเป็นไว้ตุ่มพุ่มประหับหายขึ้นหนูเต้เอ๊ะเมื่อเต้เจิงระบบลอยอยู่ไรก็ประหับหายหนึ่งด้านสบายเจิงหนูได้สินะยกด้านสบายเจิงไปจางสื่อไว้ด่าเลยเจิงลอยอยู่ไรปนเขียนตาเฮ้ยปนเขียนแมงตาไม่ได้เนี่ยเคยหายตุ่มพุ่มนี่ตู้เต้แต่หายเพื่อพอตั้งเหมือนกันเต้ถ้ามันบ้านเจิงจางสื่อไว้ตีปรึกษายินหนึ่งลูกมาจ่าชื้อก็ประหับหายขึ้นได้รู้บ่ดังจังเนื้อมีนพอตังไอ้ทิศช่วยล่อเยื่อไล่ได้ทีจีไม่เหลืองเงิดให้สาวนาคาเมียนประดาละห้าอ้อยได้ทีพวกเขี้ยมโกหลังเลือกกรุกรุกให้ไม่ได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 ้บัดสาวนาคาตาตาเป็นตาเป็นบัดสาวนาคาตอกตอกตะวันสันตะวันไปถูกตะสันจะมาตีนเนื้อหัดฮะดำไล่สมานแต่ไปเจนจมูกหนักเพราะทะลังนกเงยสู้ล่ะซอกซอกฟันกังนกสับแต่เจนมาให้ทาครุ่นจะก้นประชันมังจี้เม่นหายนึกสกสกคือทาคือจะกรมโปรชนตุตูมันนั่งทาปรือคลายคลายเพื่อประกาศเจ็ดคลายคลายให้ไม่จะนึกอ่างแบบนึงในเย่ร่วมเกิดคลายคลายอาเกินนักบ้านปวดเยี่ยงอยู่อย่างนั้นมันนั่งทาเกินมาเสพสถานอภิบรืออัตโนตีมาให้ชื่นชมปวดเยี่ยงมันนั่งดำน้ำดำตรงกรมอาอ่างปิ้งไอ้ทาลูกชิงนุ่มบังคอมฟันกังเอาเกี่ยท่าคลุ้นจะโกนระบบชนตุตูรวยหายช่วยล้างสาวนาแกหรือก็เกะจะโกนระบบชนตุตูมันมันติปรับหายถ้ามันแมนเต้บักเกจะก้นแมนนุหันไอ้มันตัวสกอตังไปยุฮะยาเกมันหนึ่งเฮียนมันคล้ายเตร์เกย์กับเต้ไอ้เกมันหนึ่งดังท่านังเตร์เกย์นี่กับบ้านในถังเกย์เสพจะมาอยู่ให้ให้กับมินกับมรงตกมันได้ขย่มคันเกย์เลิกตีมุ้ยเยอะท่ามนุษย์ด้วยจะเกย์คลายคลายนี่เยสไอ้ท่านเตร์ปลองเอาจอบเธอจะมันเตร์การปลายไปพบโลกได้จงกระดับใบชะมุนนังประยาวขมิ้นเมตาท่อกระบาดมันแพะมนุษย์เจนหน้านอมเกย์เมาก็แกน่ะสักๆเล็กหมกเมาก็มีจานเป็ดขยมในเย้ข้อไห้ไอ้มาบิ่งหายเย้มามาๆฉะมาหอบบายข้างกลางมันก็ฉับออกมนุษย์มาแล้วบ้องสําระมุนเป็นดําใบจุบเลี้ยงเฮ้ยนี่ไอ้จุบเลี้ยงไอ้เกจุบเลี้ยงครัวซาយើងจิตมีเลียบหายเลียบไอ้เกบองថ្លៃយកប្រពន្ធចុងឯងអញថាម៉េចបងថ្លៃយកប្រពន្ធចុងអត់ទេណែអូសំឡាញ់មានអូនម្នាក់គ្រប់គ្រាន់ហើយនៅថាអត់ទៀតនេះជាស្អីមិនចង់ទៅរកឈូឈូឯងមិនចង់យកគេធ្វើប្រពន្ធចុងណែទេអត់ទេអត់ទេគ្រាន់តែគិនក៏មិនហ៊ានផងមែនណាមែនបងស្រីខ្ញុំនឹកឃើញខ្លួនអញទេលើកលែងឲ្យបងថ្លៃទៅមែនទេបងណាកុំសង្ឃឹមបាទបាទហើយត្រូវឯងធ្វើឲ្យស្លាប់ហើយនេះអត់ត្រូវហើយអូសំឡាញ់ហ៎ហេតុអីត្រូវជប់លៀងអាជីចិត្តរៀបការហាញ់ចិត្តរៀបការមែននឹងហាញ់ឯងថាគេនឹងមកវិញឥឡូវគេមកវិញហាញ់មិនក៏មិនឆាប់រៀបការមិនបានធ្វើប្រពន្ធបណ្ឌិតធ្វើជាប្រពន្ធគ្រូបណ្ឌិតក៏ល្អដែរបងនិយាយផ្ដេសផ្ដាសអីណាអូននិយាយពី fun ឈិនជឺជឺនោះហ៎កូនប្រុសឈិនមង្ជីនឹងណាកូនធွားលោកជីងនោះគឺឈិនជីជីអូនក៏ថាដែរគេជាកូនប្រុសឈិនមង្ជីកូនធွားលោកជីងនោះមិនមិននឹងអាចយកអាជីទៅມັນអាស្រ័យលើគេទេពួកគេនៅជាមួយគ្នាមួយយប់ក្នុងវងថាម៉េចអាជីជាមនុស្សស្រីគេអៀននឹងណានឹងមួយយប់វិញយ៉ាងម៉េចថ្ងៃក្រោយលោកជីងនោះមិនត្រូវជាឪពុកក្មេកធွားជីទៅហើយទេឈិនមង្ជីហើយខ្ញុំថាអ្នកដន្លងឈិនជឺជឺជាសាច់ថ្លៃរបស់បងលើកនេះល្អហើយពួកយើងមានខ្នងបងអាយហើយយើងតែនិយាយកាន់តែជ្រុលខ្ញុំនឹងគេគ
เกียนหายฉับสั้นฟันกังฉับใจมาใจมาหนีเย่จมูกขย่ำไอ้ฉับไปฟันกังดักน้องสโน่มันเฮียนใจหนีจูบขย่ำเต้เนื้อมารอกช่องถวยติ๊ดพวกยื่นกอคลายจิตใบเชื้อคลายจิตตุกแต่ให้ช่องปีนี่หนึ่งเนื้องชีพมนุษย์ไปพบปีบใส่เขี้ยนแต่รับกลายเลยบานเตี๋ยให้โลกท่านหนึ่งมาเว้นจมูกขย่ำโลกนังมาเว้นรอกขย่ำช่องถากช่องนังมาเว้นแม่นแต่มันบานถากช่องมารอกหนึ่งที่คือเนื้อครูนไอจีเนอรองจำช่องท่าโลกมันแม่มนุษย์จังเต้เมียนตกระบาดไอแม่นเต้ช่องเชื่อมนุษย์จังสลับให้มันแม่นเต้โลกมันแม่นเต้โลกถาดำลายตรายเตอร์สรกงชีรู้ใต้ประแตกชมใบดองชีนิไซโดยชนะเติบโลกมาสรกชิงซิงเนียงกลมชาวอย่างหนึ่งปีเรื่องนิไซคือสเปย์สเปิลมันเปิดประกาศไล่เทียดเปิดคือชมมาสรกชิงซิงคือมันสกอบเพลย์เตอร์รกเกอหนอมเพลย์ใจด้านกับบานจุบเนียงหมุนเก้ตู้มันแมนจีเนียงแนบเซนกับบานได้ไม่ก็โลกนี้เย็บแบบนี้เตอร์เวงโลกจำบานเต้ปวดเยื่อเล่งจมูกนี้โลกนี้เย็บเปียกปีรุสอับฉันนะให้เสสกำนับอาคิยมให้ปวดเยื่อในขนมวอนชมเมียนอารมณ์ทนท้อมกระรอกมนุกกำดองเนื้อสบายจัดชมก็สบายจัดจังเติบจั่วจัดปวดเยื่อสบายจัดรู้ก็ให้แต่ชอบเนื้อกบกิดครุ่นไอ้สำคัญอย่างหนึ่งเป็นไอ้ใจชอบบ้านเนื้อนำเมียนอารมณ์มาสกัดติดชมนำกิดประอัยเนื้อตามดำไหลใส่ใส่ในบอลในเสียงกำดอกหิวชอบมวยเป็นนิคชมกรุบจูนปุกท้ออย่าชมหายจึงทับปุกท้อติดเธอผู้จึงสดใจชนะฉลาดบ้านไปจอยเรื่องคลุนใต้ปนนอกชมจุลชมชาวบ้านเชื่อมันถวยลูกอสังคมตีก้องถวยคลุนชื่อมนุษย์ฉลาดสมานทารบอยไอ้ปนังชื่อมือมันดังไอ้คอมปรังในสกสิงชิงจีจึงถวยเออมินขมากีในห้างจึงไอ้เรื่องไอ้ก็แล้วนังลูกมันจัดได้หนอชมมันประกายใหญ่ตีเปิดนะชมเมียนเจตนายังคงแล้วบางเรื่องเออมินในชื่อมนุษย์ทลองบอลไทยไอ้ใบจิตถ้วยใบทะเลไอ้เป็นจิตคลำทมนะไอ้ดังไทยจึงคุ้นถ้วยยังไม่ได้ไอ้ได้อ่อนถ้วยยังไม่ได้ช่องไหมช่องกระถาลูกนั่งชะบ้าจิตตกช่องนึกใบคลุ้นช่วยถ้วยใกล้ลูกอ๋อไอ้ช่วยไทยยังคุ้นตุกไอ้นึกใบคลุ้นจังไงบ่าวลูกเป็นจิตนึกกลุ่มกุ้นเรื่องนั่งเปิดเหม็นไม่ต้องอาจไอ้ช่องปราศมาสเพียบจิตโกนถอดลูกหลังสาวนาคาเต้ไอ้เป็นเชื่อมนุษย์ฉลาดนะละเงินนู่มันกัดกายสอมันนึกใครขึ้นหนังดังไปนี่มินคนมันจะฉลาดด้วยใจมาช่วยยืงนู่เรื่องไอ้ได้ทำมันสบายใจเออแม่นหายฉันบางทีมินคนปลอมแน่ชมุท่าฉันจังไอ้ชื่อคนปลอกกี้ลูกจังไอ้แม่นหรือก็มันแม่นเป็นเชื่อมินเองนะแม่นหรือก็มันแม่นวิมันสำคัญลูกจังไอ้ขมแม่นคือแม่นบ่ลูกถามแม่นแน่น่าเห็นถามมันแม่นยิงถามแม่นคือแม่นยิงถามมันแม่นคือมันแม่นผักสราผักย่างสบายเตี๋ยพองเนี่ยเพราะหอบใบเต้บ้ามันหอบไอ้หนึ่งชื่นนะขมมันหอบดิหอบเธอไอชมสลับแต่บดองเตอร์ลอจิงชมมันจังเลยตื่นมุกอปุกชมเนียงดังตีตั้งไปโต้ดอทมปุกไอชมดาคือชมดาช่อคือช่อปลุกชมมันจังไอกอดพี่บ่าเจ็ดตัวกอดเจี๊ยชมถักชมงงเจี๊ยชมถักอาดำลงมูลก็ชมอัดปัญหาได้ปลุกแต่เจี๊ยชมในเวทลังกอดมันในใจจมูกชมแต่เป็นแต่กอดไหวชมยังหายนะก็เมื่อหมกชมเป็นนี่เนื่องแต่เต้ก็มาฟังชมไอบองปอนจำสดับไม่กองเสียหายปูยิงเราเคยดันสบายจึงมวยท่าเจี๊ยดดำร้อยสำคัญ
สลาสระปูยิงทวีกาปิดาเมาเยอะจะตกดักนะขยมตะตูลบานกาไอกับพี่ปิลุงมาจ่าชิวประมูลปลอกปลอกถึงอ่อนในสระชิงซิงมาวัวจึงหายขยมกับบานทวีสบายจึงมวยตามตุ่มหุ่มดานสบายจึงนี่เอาไอปูเกมือได้โดยชนะถึงออกนี่มือเตยจังก็หล่อได้มันมูลบังกัดมนุษย์หล่อปนใต้ประสันบาลอตร์ตามสมได้จ้างสืบไว้ขนมสาวนาคาคือประหารจะจุนสั่งใส่อ๋อลอตร์จะจุนสั่งใส่จังมันมีจุนสั่งใส่จราหนี่เอ๊ขนมสาวนาคาจ้างสืบไว้ยังจังแม่นบ้ามีจังหวะเลยสู้เกตเตอร์คือไอ้ติดหายเอ๊กรมลูลาลูกมาจ้าท่าเตอร์แต่ลอยี่รวมประจองบรรทุเนี่ยคลาได้ตั้งคลุนประไก่ตั้งคลุนประไก่นะโอ้ยเมื่อหน่อยบ้องป้นสุมสงัดจับพระดำโลสบายจึงอาหัวช่วยขี้เหนียวหัววันโลมันเตอร์เนี่ยมันทอบอ๋อเตอร์ลูกไม่กล้องเสียหึลูกมือช่วยมันเปิดพนักลูกเป็นกายเตอร์ไอ้เจ้าก็มันปลอดชั้นมึงชีพเปิดไหมเนี่ยปราบจึงเมาอ๋อกาเปิดพูดแต่เรื่องหนังเตี้ยบ้าช่วยเจ้าก็มันปลอดชั้นมึงชีช่อมไม่ต้องอาจยกดำนังกวาดปรับลูกเตอร์บ้านลูกมันเจือถากช่อมจีโกนโปรชันบังจีช่อมถากกวาดหน่อยนะก็ลูกมันเจือได้เตอร์อ้อมในเชียงมาว้าชื่อซอยมาเลยชื่อลูกซอยไปเฮ้ยเฮ้ยอยากอ่านมาเลยกรอดแต่อดเลี้ยงจึงมาขายปีขายเตอร์โอ้แต่เจ้าจึงปูปีมันไตรเต้โอ้เตอร์เฮ้ยมันฉับปรับดีเนี่ยมันตอบบางสิเว้ยเนี่ยมันตอบเตอร์ฉับเราเวนเชียวไหมนายมีเนี่ยมันเชียวมันเนี่ยเตี้ยนไอ้เลื่อนเตอร์มันก็รุมโลงมันเนี่ยจังมันตอนเราเวนเชียวเต้รุมโลงมันเนี่ยหายอาอู้ช่วยเชียวพองยังไงจังกาเปียจังสิเว้ยเงียบมุกเฉยฮะยังสวยแปมันเตยที่ชมสอบอ้ายเฮ้ยเสียหูกาเป็นลกนึงก้อยนังเตี้ยไม่ก็ลงก้อยพักนั่นนึงฟังกังปุชิลบัชรันนะกี่ชิคุมเพราะฉันทุ่มเงินหรือมวยก็อ่อนเฮ้ยปรับหายถ้ามันแมนเต้เหมือนบ้านขยมสู้กี่ได้ทุนไหนชั่วมันกักกาตรำไตรหลกมันไตเพ้อชับตรอกตำไรไตรู้จังไหมพึ่งลือสบายชื่อซอยนึงไงฮะแม่นเต้แม่นเต้ได้รอตำไรเส้นลงง่ายง่ายก้อยในที่นี้โดยปฏิมาก็มันกักกาตรำไตรหลกมันไตเพ้อขยำไพ่เชียงหลกติดนึกจะมาจะพยายามเนี่ยทำไมในชุ่มนึกตัวตู้เรื่องใดนึงบ่งคอมซื้อไว้ลังซาปนาค่ะปรุนึกมันจงใจลูกมันจ่าจริงขยำอัตมาในยมไหมลูกก็อัตมาในยมได้ง่ายง่ายก็แต่ซองซักลูกฉีดไม่กองนะลูกก็ไปหนังกาเงี้ยหลกติบ้านช่ำเช่นแต่ซึบเช่นแต่ซึบน่ะปีนี่ขยำแต่ได้ขยำแต่จะไม่โลกฮะตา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 เต้นี่จะพลอยทำบาเบียล้างจะมาจีบเมียนเกย์คืนหลายการนักคุณจบเชิญนะทำไมในนาคืนก็มันจุ่มไหนได้ฮัวแต่กระโปรงอย่างนึงมาจีบขยำเป็นก็เหมือนเบียล้างตามนั่งได้แต่เมื่อครั้งกล่าวก็นังปราววิลางตามนี่จุ่มเชียงนี่มันซึกขึ้นหลายมนุษย์ทอมาน้ำเหมือนเนี้ยบ้าเหมือนปีกาประหายใจล้างวีบานลูกเจ๊กบักกุนเตบีลังสรุลในแข่งกระดาษคือมันเสื่อมเงียดที่พิชมันตื้อเงียดกับพูดในพิคราบพุกชมได้สอยมันเลยไม่นั่นลบกันสบายเจียงนุ่ง
ូចអត់លៀងដៃទេអត់សុយទេនេះការប៉ុនលោកស្រីសៀងសោះលោកស្រីសៀងហេអាអ៊ូចៃដំម្លេះលោកស្រីសៀងអ្នកនាងចិនចិនអាយប់ហើយនៅចេញមកដើរផ្សារទៀតទេមិនរំខានអ្នកទាំងពីរទេអូមែនហើយហារកជប់តែងតែឆ្លងកាត់ទីនេះមែនទេអត់ទេអេមានគ្រូសាមួយនៅខាងមុខថ្មីថ្មីនេះក៏ពះពោះវាមិនសូវល្អមានលិមួកច្រើនត្រូវចាក់ចាក់យូរពេកទើបចាក់ដល់ឥឡូវចូលជប់ដែលមានគិតកោនៅបនអ៊ីសៀយប់នោះខ្ញុំឈឺពោះក៏ធ្វើដល់ថ្មនេះទើបមកដល់កន្លែងនឹងដែរអញ្ចឹងយប់នោះលោកស្រីមានខឹងណាវាឡើងបនអ៊ីសៀងដែរទេខ្ញុំឃើញតើលោកស្រីសៀងចំណាយលោកស្រីគឺសំខាន់ចំពោះរឿងក្តីនឹងណាគិតមើលឲ្យបានច្បាស់ស្ថានភាពនៅជប់នោះបែបណាខ្ញុំចាំបានយប់នោះក្រោយពេលខ្ញុំឈឺពោះពេលយាម2ខ្ញុំទៅដល់មុខបនអ៊ីសៀងក៏ឃើញមនុស្សម្នាក់លឹបលោវាចូលបនអ៊ីសៀងម្នាក់នោះមានរូបរាងយ៉ាងម៉េចមានភិនភាអីទេខ្ញុំគ្រាន់តែឃើញពីចម្ងាយកាលនោះងងឹតខ្លាំងណាស់ឃើញតែស្មោមនុស្សទេដូចជាមនុស្សប្រុសខ្ញុំឃើញតែប៉ុណ្្នឹងឯងខ្ញុំក៏ដឹងថាជួយអ្នកទាំងពីរមិនបានហ៎មិនអាចធ្វើអញ្ចឹងច្បាស់ជាតែរួចលោកនិយាយអត់បានទេខ្ញុំមិននិយាយកុហកទេលោកកុហកដើម្បីជួយមនុស្សវាមិនអីទេនិយាយរួមចង់ឲ្យខ្ញុំកុហកច្បាស់ជាមិនបានចាងសុវ័យឪពុកម្ដាយលោកយ៉ាវឡៃអាយុ70ជាងទៅហើយនៅមានប្រពន្ធម្នាក់ទៀតក៏នៅតូចទៀតផងគេនៅត្រូវមើលថែប្អូនថ្លៃស្រីដែរមេម៉ាយនិងទារកដែលទើបនឹងកើតលោកគ្រាន់តែនិយាយរឿងកុហកមួយអាចជួយមកគ្រួសារគ្នា7នាក់ចង់ឲ្យខ្ញុំនិយាយក៏ខ្ញុំនិយាយមិនចេញដែរមកជីវិតខ្ញុំមិនដែរនិយាយកុហកមិនអាចមានមនុស្សមួយជីវិតមិនដែរកុហកបានលោកហ៊ានស្បាត់នៅចំពោះមុខខុងជឺថាមួយជីវិតលោកមិនដែរកុហកនោះទេខ្ញុំសូមស្បាត់ចំពោះមុខលោកគ្រូខុងជឺចាងស៊ឺវ័យខ្ញុំតាំងពីកើតពីផ្ទៃមិនដែរមកមិនដែរនិយាយកុហកទេពីមុនមិនដែរថ្ងៃក្រោយក៏មិនកុហកលំសតេមិននឹងអាចមានមនុស្សមិនដែលកុហកហាវ៉ាបងលៀងខានឃើញប្រហែលថ្ងៃស្គមឲ្យស្អាតទៀតឯងក៏និយាយអញ្ចឹងដែរខ្ញុំលួចប្រាប់ឯងចុះខ្ញុំបានទិញថ្នាំរីកយកមកប្រាប់ប្រាស់ឯងមើលជាកេះខ្ញុំហ៎អញ្ចឹងបានចង្កេះតូចម្លេះចាំទៅវិញថាតើមើលបងសៀងស្គមជាងមុនហើយស្អាតទៀតតាមែនទេចង្កេះតើល្អណាស់អឺខំជឿថាឲ្យតម្លៃតាមរូបរាងមិនត្រឹមត្រូវទេមិនគួរយកសម្បកក្រៅមកវាយតម្លៃឡើយបានស្គមថាស្គមទៅនិយាយពីខំជឿស្អីស្គមឬធាត់អត់បញ្ហាថ្នាំរាកខូចសុខភាពក៏គ្មានប្រសិទ្ធភាពអីដែរអញ្ចឹងលោកថាខ្ញុំធាត់មែនទេថាខ្ញុំធាត់ទេក៏ពិតធាត់មែនហេហេអូយលោកយាយធ្វើអីនឹងអីលោកយាយអ่ะលួចបន្លែមែនទេនឹងអេឈប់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 ណាស់ស៊ីមហើយលបងសុនឲ្យសុកមកចាំពេលល្មមមើលទៅគាត់លួចបន្លែខ្ញុំនៅទីនេះហើយបានឃើញគាត់លួចបន្លែមែនទេមានសាស័យអត់អត់ទេពួកខ្ញុំមិនបានឃើញលោកយាយលួចបន្លែទេអ្នកដែលលួចបន្លែលោករត់ទៅតាមនោះបាត់ទៅហើយមែនឬអត់ចាំងសវីថាអត់ក៏អត់ភ្លាមទៅបានលោកមិនកុហកលោកយាយនឹងត្រូវគេចាប់ទៅហើយលោកយាយពិតជាបានលួចបន្លែមែនអីនេះសាងបាបណាមិញនឹងខ្ញុំគ្រាន់តែយកបន្លែបន្តិចទៅហូបអញ្ចឹងក៏ចាប់ខ្ញុំដែរអត់ទេអត់ទេនិយាយច្រើនទៅនិយាយនឹងស្រាស្រុកទេជាផ្លូវតើលោកយ៉ាងម៉េចនឹងហាលោកឃើញ
លោកយាយត្រូវគេចាប់ក៏លោកនិយាយការពិតដែរបើលោកកុហកតិចតួចអាចជួយគាត់បានប៉ុណ្ណឹងក៏មិនកុហកដែរខុងជឿថាមនុស្សត្រូវតែប្រយ័ត្នសម្ដីកុហកមិនបានទេលើកនេះកុហកតិចតួចលើកក្រោយកុហកតិចតួចអញ្ចឹងធ្វើមនុស្សគ្មានសច្ចៈភាពហើយខុងជឿក៏ថាដែរកូនជឿលោកឪពុកមានភាពស្មោះត្រង់បានអ្នកលួចអីវ៉ាន់ជាឪពុកលោកតែលោកបោកអក្រាប់គាត់ទេគាត់មិនឪពុកខ្ញុំផងអើលោកអូដេញគេចេញទៅអូយគេមិនជាអ្នកចម្រៀងទេទៅឆាប់ទៅទៅទៅឲ្យឆាប់ឡើងទៅទៅទៅខ្ញុំច្រៀងបានចេញទៅចេញទៅចេញទៅក៏បរំខានខ្ញុំរកស៊ីទៅមិនទៅទេខ្ញុំផងទៅខ្ញុំជួលមកច្រៀងខ្ញុំគ្រាន់តែនៅពេលរស់ទេចាប់ទៅទៅគាត់ធ្វើខ្ញុំខ្ញុំរត់ឲ្យក៏ត្រូវពីការភ្នែកអើហេហេគ្រូជីខ្ញុំជួយគ្រាបងផងទៅវិញអរគុណជួយគ្នាលឿនឡើងអ្នកទាំងពីរសូមអធិស្ឋានផងសូមបីតែទឹកតែក៏ខ្ញុំគ្មានទទួលដែរនៅទីនេះមានតែស្រាទេបានហើយអង្គុយចុះមកអេកូនស៊ីហ្វុងនោះជាមនុស្សបែបណានៅស្រុកឈិងស៊ីងអ្នកណាក៏ស្គាល់បងស៊ីហ្វុងដែរគាត់ជាស្រីចម្រៀងល្បីខ្លាំងមកពេលកាលនោះពួកអ្នកមានដណ្ដើមគ្នាស្ដាប់ចម្រៀងរបស់គាត់ចុះឥឡូវមិនក៏ធ្លាក់ខ្លួនបែបនេះខ្ញុំមិនសូវដឹងទេកាលពីជាង20ឆ្នាំមុននៅសុកសុកគាត់ស្រាប់តែបាត់ខ្លួនប្រហែលឆ្នាំមុននេះស្រាប់តែបង្ហាញខ្លួនមកវិញតែដូចជាប្រែក្លាយទៅជាមនុស្សផ្សេងកាលនោះគួនស៊ីងហ្វុងនៅស្រុកឈិញស៊ីងនេះល្បីខ្លាំងណាស់មានអ្នកគាំទ្របរោះមិនតិចទេដែលតាមស្រឡាញ់គេសូមបីឈិនម៉ងជីក៏តាមស្រឡាញ់គេដែរឈិនម៉ងជីធ្លាប់តាមស្រឡាញ់គេកាលនោះខ្ញុំនៅក្មេងនៅឡើយតែក៏បានលឺខ្លះដែរឈិនម៉ងជីជូនផ្កាស្រស់ឲ្យគេរាល់ថ្ងៃហើយនឹងកណាត់ល្អល្អដំបងស៊ីហ្វុងក៏មិនរំភើបចិត្តអីដែរប៉ុន្តែមិនយូរប្រមាណដោយលោកនិយាយអញ្ចឹងគួនស៊ីហ្វុងក៏បាត់ខ្លួនបន្ទាប់មកសូមបីឈិនម៉ងជីក៏បាត់ខ្លួនដែរម្នាក់ម្នាក់ថាគួនស៊ីហ្វុងបាត់ខ្លួនពាក់ព័ន្ធនឹងឈិនម៉ងជីតែគ្រប់គ្នាសិតតែថាពេលឈិនម៉ងជីតាមស្រឡាញ់គួនស៊ីហ្វុងបានហើយក៏បោះបង់គេចោលឈិនម៉ងជីនោះដោយអូថាអញ្ចឹងធ្វើបាបគេមិនតិចទេមិនមែនទេដឹងប្រហែលឆ្នាំមុនស៊ីហ្វុងស្រាប់តែមកវិញរកខ្ញុំថាសហការជាមួយនឹងខ្ញុំដំបងអ្នកគាំទ្រពីមុនសុទ្ធតែមកគាំទ្រពួកខ្ញុំតែពេលដែលស៊ីងហ្វុងរកប្រាក់បានគេយកទៅទិញស្រាទាំងអស់ថ្ងៃក៏ស្វឹងយប់ក៏ស្វឹងក្រោយពេលស្វាងធ្វើតែរឿងមួយទេរឿងអីស៊ីងហ្វុងអង្គុយនៅតែដើមភូមិសម្លឹងទៅឆ្ងាយដូចជារងចាំអ្នកណាមកវិញគេដូចជារងចាំឈិនម៉ងជីអញ្ចឹងមិនមែនទេដឹងអាយ៉ាហ្វានកឹងនោះមួយម៉ាត់ណាក៏ថាជាកូនប្រុសឈិនម៉ងជីនាងយល់ថាគេអាចជាកូនប្រុសរបស់ស៊ីហ្វុងនិងឈិនម៉ងជីដែរទេបើគិតអាយុរបស់ហ្វានកឹងគឺត្រូវគ្នានឹងពេលវេលាដែលបងស៊ីហ្វុងបាត់ខ្លួនណាស់មិនមែនទេដឹងពេលបងស៊ីហ្វុងបាត់ខ្លួនក៏បានបង្កើតឈិនជើជើអញ្ចឹងហ្វានកឹងប្រហែលជាឈិនជើជើហើយមិនអាចទេឈិនចាចាគឺប្រពន្ធឈិនម៉ងជីជាអ្នកបង្កើតទេនេះច្បាស់ម្ល៉េះខ្ញុំលើអ្នកនិទានរឿងនិយាយអ្នកនិទានរឿងនិយាយរឿងចឹងដែរទោះគេមិនមែនឈិនចើចើក៏ច្បាស់ជាកូនលួចលាក់របស់ឈិនម៉ងជីហើយមិនមែនទេដឹងអាជីឯងចាំបានទេកូនជ្រូកខ្ញុំមានចង់ខ្សែក្រហមនៅជើងឆ្វេងកុំភ្លេចជួយរកផងណាលោកប្ដីមើលទៅអាជីដូចជាផ្លែកផ្លែកមែនទេមានអីចម្លែកទៅហត់ពេកនឹងណាស់កម្លាំងជើងខ្លាំងណាស់មិនអាចងាយហន់ច្បាស់ជាមួយថ្ងៃគិតពីហ្វានកឹងនោះហើយអស់មិនមែនទេគឺឈិនជីជឺធ្វើឲ្យភ្លេចបាយភ្លេចតឹងមិនមែនទេអូនសំឡាញ់បានជាអាជីនឹងឈិនជីជឺមានតំណែងតំណងទៅហើយដើម្បីកុំឲ្យយុបយុនសបិនច្រើនពួកយើងឆាប់ចូលទៅស្ដីដណ្ដឹងគេទៅស្រីមិនអាចទៅស្ដីដណ្ដឹងខាងប្រុសបានអាម៉ាស់មុខណាខ្ញុំឃើញគេប្រហែលថ្ងៃនេះមិនឃ្លានហូបអីសោះនៅមានទៀនមួយថ្ងៃចង់ក្អួតរដូវក៏អត់មកដែរតិចលោកគេមានកូនទេដឹងមានកូនណាមើលណោះនឹងមិនមានកូនណែ
มันอาจจะดังไอ้ก็จังไหมเอาแต่อาจเป็นเจ้าท่าผู้เก๋เมียนตึงเวอร์เจ็บได้ปะผลเมียนวิธีหายเนี่ยน่าดักจังในขนมบังกุนแต่ยังรวยหายลูกประเด็นตื่นจันมาเลยเห็นจ้าจังติดนัดไอ้เจ้าบ้ามือเต็มมือเต็มเฮ้ยบ้าให้บ้าให้ตึกฮะสัตว์เทียนจีนตาเมียนปัญหาเองใช่ป่ะจะมีปัญหาเฮ้ยบ่อยโอนติงกับแก็บใครได้ขณีนแต่เทียนจีคือเทียนจีกับแก็บคือกับแก็บสอดแต่เจลโลดหนึ่งสายโดยขณีติบุญโบราณในเย่ใช่ป่ะท่าเจ้าตึกดูมันติดเลือกกับแก็บบ่กับแก็บสายตึบดังท่าคือมีเตยผู้หรืออ่อนอันแล้วโอนติงเทียนจียกเมาบ่ไม่ดังท่าใช่ป่ะหรืออ่อนจังเฟิร์มมันหลบประเด็นฉับตะติงกับแก็บยกเมาฉับตะเตมันบัดดิอืมปอนสไลจังบ้านปู่บ้องดักจานทอมมวยในขนมบังกุนฮะจังไอ้อัดบักเชิงตีโอนดักจานทอมอย่างนึงในขนมมนุษย์หรือเงือก็ดังทายจำไรได้อ่ะไม่บอดเชิงเตะจังเฟิร์มไม่ปิดนั้นมันบักปิดนั้นขยมขมีนไปปู่เตะให้ยาปอนสไลตีนี้มีแต่บ้องให้หนังบ้องทลายไอ้มันบักขมาตีเมนเฮยเรื่องในวัดมีแต่ปู่บ้องดังเรื่องไอ้มีนไปปู่ก็มีแต่ปู่บ้องดังได้ชอบในเย่เรื่องในวัดหนึ่งเมียนไตปูใส่เตี้ยเต้ยุบได้ในวัดนู้นขมีเรื่องใส่กาดลังเต้ถามงขมีเรื่องใส่กาดลังเตี้ยให้นั่งให้ใส่ก็หมดบ้านกาดลังได้ใส่ก็ขมีได้ไม่สบายเกรดออกอัดไปเจ้าเฮ้ยกุมสดนะกุมสดนะโยมใส่กุมนาบนี่รอโยมมั้ยตั้งกันนานเล่นโยฮะโยมใส่บ้านจะขนมจิตอารมณ์จังตกจะอรูปไปเตื้อจำใบให้กุมนาบนี่ถั่วเอ้ยโดยเนี่ยสะสีกำนับนี้บอกเกย์บอกปองสนายหาคือจำใบสะสีกำนับนี้สมตัวถั่วไอ้กุมสดกุมสดนะปะได้จิกุลมีสอบในการทำไหมกุมนับนี้กุมสดคลังนะอัธมายุลธาเนี่ยสะสีกำนับขนมจัดมีวิปเดสไรเกย์มันตัวอาจได้จัดดีเกย์ก็ถั่วได้บังคอมได้ได้บังคอมลูกจากอธิการกำนับนี้นี่ยิ่ทำไหมกำนับนี้ถ้านี่สายโยมเตียงปีมันตอนออกก็เต้าใบขณีมโนสัญจรนาเกยจมปูโยมมันตอนสงบเข้าเมาปีเกยขบหนึ่งโยมถ้ามีเรื่องไอ้แต่จากอธิการชมเพิ่มในไอ้บ้านฮะเนน่าเนื้อปูนนั่นนังถั่วไอ้เนื้อจังถั่วไอ้ติดให้ลูกมันแมนออสนายเต้ลูกมันได้จัดปีขยำจับบ้านนะขอจับจับบ้านนะไม่ก็ลูกจำไปถั่วปนกลายเหลือมุนชมปราบเนื้อจับบ้านเต้าเนื้อสมานแต่ครูนไอ้สำคัญที่ได้ส่งใบแต่รุกเรียงเนื่องชมสั่งแต่เพลิดแต่ให้ลูกเพลงขย่มไหมจังไหมนี่ลูกการพูดได้ขย่มไอ้ลูกให้ชมขย่มถั่วไอ้เต้ขย่มเป็นให้ชมเนี่ยไงนะขย่มให้ชมอาฟูนตาอาฟูปัดนะเปล่าน่ะขึ้นให้เนื้อชกโยลตาเหมือนไอ้เต้เต้บ้านต้องทักขย่มสลับจะลำจ่อจ่อกำนับนี่บ้านลูกออสไนจิบุกขย่มให้ไอ้ลูกสนใจกำนับนี่สมตัวขย่มบ้านลูกออสไนจิบุกขย่มแมนเฮ็ดไอ้โลกนี่ยิ่งปรับช่องทางโลกนั่งมาเวงเรื่องราวสนายหาคืนจังเฮ้ยโอนลุงบ้องบ้องลุงโอนบักช่องมันนี่ยิ่งจังไม่สบายเต้อ๋อเนื้อทากับนับสนายอ๋อ
กับนับสไนส์สเตเตอร์สเตมอลแต่ปนังเองบ้านนึงทักช่อมสเตมันเสร็จได้จังช่อมสเตอันนี้มวยติดเจ้าตึกจะเจ้ายกมาวิ่งมันบานโดยใส่กีออสไนตร์เกจจามเจ้าปกปกหายพัดบอกบอกยกตึกเลียงจูนชัดโปรสไนตุกเจ้าหนุ่มสาวรีน่ะปนังแต่จะทายนี้บ้ามันโยลทิพย์แต่สู้ลูกครูจางเธอก็มารับคันชมทิพย์ฟังจังขอจังลูกชายเซงลูกชายรอนักปีเบ็ดไงให้เมียนนักเขินไอให้เนยขมิ้นตีรุกนักจูไฮเซก็เหมือนเขินได้ขยมเปิดเจียมันบางเคยมุกหมดเนี่ยได้วีโจบอนอีเสียงหนุ่มตีตัวปู่ไอสู่ขยมยังไม่ก็ขยมนึกเหมือนเคยได้บ้านไอบ้านเชียงจังก็ขมิ้นวิธีชุบบังคอมกอดทิเตอร์ไม่ทักขมิ้นวิธีกอดเคยเมียนเกวีโจบันตบฉบานนะขยมทำเมียนวิธีลูกชายเซงลาซาบานาคาเทอร์สะใสเต้ขยมเหมือนบานเคยมุกหมดมาเนี่ยหนูพองเอาเทอร์สะใสอย่างไหมลูกชายชายท่าพังช่างแต่มาดองแต่มันเข้าเต้มันบานเต้ตรึ่งเฮ้ยกูเหาะมันบานเต้บางมูดบางกายมนุษย์ละออกกึดอย่างไหมชมกรมโตรลูกชายเซงสุไวสุไวชมกรมโตรลูกชายเซงสำหรับฉันเทอร์ชื่อมนุษย์มันอันยิ่งกับเหาะเต้มันมาเทอร์ทุ่มช่างมือชมที่ชมก็มันความตรอดได้ลุงมันพร้อมกับฮะกอดก็มันพร้อมกับฮะกรุบขณีสัตว์แต่ไรเข้าแต่ขยมก็ฮะคือมันตรำเตยหนุ่มตีมันท้าสถานะเพียบนากอดได้นี่จะโกงการทวีชิมนุคงชื่อท่าบ้านให้ชอบคังชื่อสายเตี้ยไปจะบ้านนะบ้านก็ฮะช่วยรอเยาว์ลายบ้านช่วยบ้านแต่งครัวซาโปรดแต่โกงการอัดบ้านการบ้านลูกมันพร้อมในเย่ก็ฮะแต่ตัวตัวลอยเยอะไล่ตะเกียบหมดบังกัดดาวสลับก็กรุบขณีมันเข้าได้กำหอกกรับแจงเชี่ยกำหอกขยมเอ้ยนี่พวกยืงโจไปเฮียฟองเสือเพลียมเวียก็สลับแต่บกโจลเมาบันดังจะมีการรุกไอ้ตีดังตามขยมบันโชบไม่ก็น้องคณิตสุรกโจลมาสลายของจื้อขยมคือแม่โก้ได้ตั้งแต่ในจมูกยินยินโก้ระบาดเลยวิสุรกโจวิเฮฟองเซอร์แมนฮันโอนใครยืนมาวิ่งหายะใครหนุ่มเวียเตอร์ภูมิจิตคางหายหนุ่มเองนี่นะวิเฮฟองเซอร์มนุษย์ฉลาดนะวิ่งมันบกมกบกปุ๊บจมประมาณเนี่ยแมนฮันเนี่ยเตียงประมวยเมียนจมนายทรวบหอบสายยินยินหรือมวยโอนใครยินทงคลันยินยินเลยคลุนเนี่ยต้องออกนี้มันแมนดังวิ่งจังซีปุ่ยเยอะก็ดำไม่เตอร์กูมีวิญญาณดังช่างรบกวนเตอร์ทารันบอกสไลยินไหนนะในดามพุ่มกรามดามเชิดทำนุ้งบอกสไลยินไอ้กลมโคจัดไอยินยินวิลอ่อนนะวิตรกรูซานเนี่ยมีนเต็งเยอะแต่เฮ้ยเจอกันหลายมูชง่ายสันชง่ายในตีนุสีสรุลได้สรุลให้บัดชูสายเตี้ยไอ้ก็สบายจัดชูเวียได้เหมือนเต้ลูกครูของชื่อลูกครูของชื่อสหมากขนงจัดสมโตสมโตสักก็มันจองได้แล้วก็ดูของชื่อชมบ้านยายขอบโอนสายเย็นโอ้ลูกก็ฮะฮะติดบังพันลูกก็ฮะได้ให้เฮ้จางสิไว้ยาหน้าบ้านจีก็ฮะแต่ให้สายล่างสายบรรณาการก็ฮะติดก็มันต่อเข้าได้แล้วก็ดูของชื่อสักปัจจัยมันจองนู่นตีหรือมือออกชมปราบโอนสายเย็นท่าเย็นเย็นเตรียมมนุษย์สี่สายบัดให้บ่เวียดดังวิชบ้านจะมันจองถ้วยจีโก้ตีฮะลูกก็หอสัตว์โก้เอ๋ลูกกรันตาก็หอสัตว์โก้นตาเหมือนบันลูกสาวสระดัชนันเตดังสมโตลูกครูคงชื่อสักก็ทเวดได้บังคับได้ทั้งไงกร้อยมันก็หอเตี้ยตีเรียนได้แต่คอยคู่ให้ปัจจัยเรียนได้คอยคู่ให้ในยี่ก็หอโก้ในยี่เธอเมื่อแต่ครูไอ้สำหรับมนุษย์ช่วยเล่นการให้บาสาวนาคา
បើកសាវនាកាឈិនជឺជឺចាងស៊ឺវៃថ្ងៃនេះអ្នកទាំងពីរមានផោះតាំងថ្មីអីដែរទេលោកម្ចាស់ខ្ញុំមានការជឿជាក់ខ្លាំងចង់សួរចម្លើយជនសង្ស័យផងឆាងបានច្បាស់ផងលោកនិយាយមកចឹងសួរមកចុះផងឆាងខ្ញុំសួរឯងយប់ដែលអ៊ីវ៉ាន់គួនត្រូវគេសម្លាប់ឯងមានវាចូលបន្ទប់គេទេមានឬគ្មានគ្មានថាមានការជឿជាក់ខ្លាំងការពិតមានតែសម្រេចប៉ុណ្្នឹងទេកុហកទៅកុហកទៅកុហកវាមិនស្លាប់ទេកុហកទៅកុហកទៅកុហកទៅនេះរាប់ចិត្តទៅស៊ឺវ៉ៃមិនកុហកទេនិយាយទៅឯងបោកប្រាស់ឯងកុហកថ្ងៃនោះឯងផ្លោះអញ្ចឹងខាងក្រោយជុលប៉ុនអ៊ីសៀងឯងជន់លើចម្លាក់អញ្ចឹងហើយវាឡើងលើដំបូលជន់ទី2ហើយបើកបង្អួចបន្ទប់អ៊ីនវ៉ាន់គួនជើងស្ដាំបោះចូលទៅមុនដូច្នេះទើបបន្សល់ដានស្បែកជើងខាងឆ្វេងនៅលើដំបូលលោកនិយាយផ្ដេសផ្ដាសខ្ញុំអត់និយាយផ្ដាសទេកាលនោះមានអ្នកឃើញឯងផ្លោះចូលគាត់គឺលោកស្រីសៀងដែលចាក់លិមួកលោកគ្រូខំជឿសុំទោសក៏ត្រូវធ្វើម្ដងទៀតដែរឥឡូវមានសាស្ត្រីឃើញឯងបើឯងមិននិយាយទៀតក៏បន្ទោសលោកម្ចាស់ជឿដាក់ទណ្ឌកម្មណាខ្ញុំនិយាយហើយខ្ញុំនិយាយហើយខ្ញុំបានផ្លោះចូលបន្ទប់នោះមែនអូគេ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 Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn